ဆွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်စလန်လေးကတော့စာရေးသူအောင်တာကျော်ရေးသားထားတဲ့မဟိန္ဒီထိတ်ခေါင်အဖအောင်မဲခေါင်အောင်တတ်ကညာဆင်မြင့်ရွာဆိုတဲ့စလန်လေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်မိတ်ဆွေများခံစားနာဆင်ပေးကြပါဦးရှင်မဟိန္ဒီထိတ်ခေါင်အဘအောင်မင်းခေါင်ရဲ့မိုးရစာတိမီဖြစ်တဲ့ဆင်မြင့်ရွာကိုရောက်သွားခဲ့မိရပြန်တယ်။မမရရ2006ခုနှစ်တွင်ကသာသနာပြုပုဂ္ဂိုလ်အဘဦးစေဝင်ညမြေဘက်သို့သာသနာပြုခီစဉ်ထွက်ဖြစ်စဉ်ကတစ်ခေါက်ရောက်ဖြစ်ခဲ့ပူတယ်။ထိုစဉ်ရအဘဆရာကြီးဦးစေဝင်လည်းမြန်မာပြည်နှံဓမ္မစစ်တွေများလက်လံဆိုက်တုနေတဲ့ခီစဉ်တစ်ချောင်းလက်ပနေမိရကဆင်မြင့်ရွာသို့ရောက်သွားခဲ့ခြင်းဖြစ်လေတော့တယ်။ယခုခီစဉ်ကတော့ရခင်သွားခဲ့စဉ်ကလမ်းအိုလမ်းဟောင်းတိုင်းသွားမိသည်ဖြစ်တော့လေတော်တော်ဝေးစီနေပြီဖြစ်တဲ့လမ်းပန်းဆက်သွယ်မှုကြောင့်လမ်းမခီမှာရခင်ခောက်ကဲသူမဟုတ်တော့ပဲလွယ်ကူချုံမွေ့လျက်ရှိတယ်။တောင်ဦးရွာမှာကြောက်ပတောင်မိထီလာကလန်နဘေးမှာတည်ရှိတဲ့ဒီလိုနဲ့ကြောက်ပတောင်မှာနေပြီးတော့မိုင်30ကျော်กว่าဝေးတဲ့တောင်ဦးရွာကိုပတ်ရခိုကပြည့်လွယ်လင်းတကူတတောတတာရောက်သွားခဲ့လေတော့တယ်။ဒီလိုနဲ့ကြောက်ပတောင်မှာနေပြီးတော့မိုင်30ကျော်กว่าဝေးသောနေရာကိုကားနဲ့လွယ်လင်းတကူတတောတတာဖြည့်ရောက်သွားခဲ့တယ်။တောင်ဦးနယ်ပမာထူးထူးခြားခြားထင်ရှားတဲ့နေရာ300ရှိတယ်။နေရာ300မှာ3မွေးဆက်နေထိုင်ရှိနေပြီးတော့တွေ့ကံတစ်ခုတရံတည်ရှိခဲ့တယ်။အရှိတောင်ဘက်မှာတောင်သုံးလုံး၊မြောက်ဘက်မှာဆင်မြင့်ရွာ၊အနောက်ဘက်မှာချွတ်တာလျောင်းတောင်တို့ကကမ်ဘီဒါဆန်တော်နယ်မြေဖြစ်တည်ရှိလျက်ရှိတယ်။ထိုနေရာနှံ့ကိုတောင်ဦးရွာမှာတစ်စင်ရောက်သွားနိုင်ကြလေတယ်။တောင်ဦးရွာမှာကြောက်ပတောင်မြို့နယ်တွင်မှတည်ရှိပြီးတော့ဆင်မြင့်ရွာဆိုတာလည်းကြောက်ပတောင်မြို့နယ်ပုတ်ပါတောင်ကြီးရဲ့ရှေ့ဘက်မှာတည်ရှိတဲ့ရွာပဲ။ရှစ်တာလျောင်းတောင်ပေါ်မှာမြောက်ဘက်သို့မြောက်ကြည့်ပါကတောင်ကုန်းတောင်နယ်များကြားမှာရှိတဲ့တောင်ကုန်းပေါ်မှာလည်းရှိတယ်။ဆင်မြင့်ရွာကိုရှစ်တာလျောင်းတောင်ပေါ်ကသွားမယ်ဆိုပါကနှမိုင်သုံးမိုင်ခန့်ပဲဝေးတယ်။နမနဲ့လိုက်ဖက်ညီလောက်အောင်ကိုတောင်ကုန်းတစ်ခုပေါ်မှာတည်ရှိပြီးတော့ဆင်မြင့်ရွာမှာသူတော်စင်ထူပုဂ္ဂိုလ်ထူမြတ်များပေါ်လာခဲ့ပူတယ်။ထိုရွာလေးမှာပုဂ္ဂိုလ်ထူပုဂ္ဂိုလ်မြတ်ဝိဆာကြီးလူလူတိများပြီးအထင်ကရထင်ရှားကြကြမှုရှိနေတဲ့မိန်ဒီထိတ်ခေါင်အဘအောင်မင်းခေါင်ရဲ့မွေးရစတိမြေပဲဝိဆာလံကို6လံနေကြတဲ့သူတော်စင်သူတော်မြတ်လောင်ပုဂ္ဂိုလ်ထူပုဂ္ဂိုလ်မြတ်တို့ကမိန်ဒီထိတ်ခေါင်အဘအောင်မင်းခေါင်ရဲ့မွေးရစတိမြေဖြစ်တဲ့ဆင်မြင့်ရွာကိုအောင်မြင်အောင်ထာနာမှန်ရာနေရာတနေရာဖြစ်သတ်မှတ်ထားကြတယ်ဒါကြောင့်ပဲအောင်မြင်အောင်ထာနာစစ်မှတ်ရာထိုရွာလေးကိုမြန်မာနိုင်ငံအရရမှာဝိဆာလံ6လံနေကြသူတွေသူတော်စင်သူတော်မြတ်လောင်ပုဂ္ဂိုလ်ထူပုဂ္ဂိုလ်မြတ်တို့ရောက်လာကြပြီးတော့တိဆက်ဝင်ကြခြင်းအောင်မြင်နေကြခြင်းစသဖြင့်လောက်ဆောင်ကြများကိုပြုမှုကြိုးပမ်းဆောင်ရွက်လျက်ရှိနေကြခြင်းပဲအောင်မြင်မှရသူသွားနေစဉ်မှာနေပူပူလေပူပူရဲ့အိုက်ဆက်ဆက်ပဲ့ရနေမှုများကိုထိတွေ့ခံစားနေခဲ့ရတော့လဲအောင်မြင်မှရဆင်မြင့်ရွာသူဝင်တာနဲ့အင်းငိမ်မှုရတဆုတို့ကလည်းလွှတ်မိုးလာတယ်ဆင်မြင့်ရွာကိုရောက်တာနဲ့မဟိန္ဒီထိတ်ခေါင်အဘအောင်မင်းခေါင်ရဲ့ဒုသားနောက်မယ်တွေဆွေမျိုးရင်းချများတွေနဲ့ဆုံတွေ့ခွင့်ရခဲ့တယ်။အဘအောင်မင်းခေါင်နဲ့ဆက်ဆက်နေတဲ့ဘွားဖြစ်စရာစိတ်ဝင်စားဖွယ်ရာကောင်းလွန်လာတယ်။ကမီရာဆန်နဲ့ဖြစ်ရများနဲ့လွှမ်းမိုးရှုံလျက်တာရှိနေတီကိုလည်းထိုရကလေးကိုရောက်မှပဲဖြစ်ဖြစ်ဆုံဆုံသိခွင့်ရခဲ့တယ်။ဝိဆတ်တို့အောင်မင်းခေါင်ကအဘဘိုးမင်းခေါင်မှာနန္ဒဝင်ရောက်ကိန်းတီမဲ့ဆရာတော်ဦးအစင်နာလောင်းလျောက်ကိုမြန်မာနှစ်1242ခုသာမုံလဆန်ဆရာတနင်္ဂနွေနေ့မှာအဘဦးမောင်ဘူးအမိထွန်မင်းတို့မှာမွေးဖွားတန်းစင်ခဲ့တယ်။အမိမာတော့မောင်ဘိုးအောင်ဖြစ်ပြီးမွေးချင်း၅ယောက်ရှိတဲ့နေ့မှာဒုတိယမြောက်တရတနာပဲ။အရွယ်ရောက်လာတော့သတ္တနာဖောင်းကိုဝင်ရောက်ခဲ့ပြီးတော့သုံးဝမြောက်မှာပဲပိတကတ်စပေတို့ကိုတယိုးကုန်တမြောက်ခဲ့တယ်။မိဘလက်ငုံရွာလေးမှာရဟန်းဆက်ဝါရတဲ့ဒီနေ့ထိုင်ပြီးတော့တည်င်းသုံးခဲ့တယ်။ဒါနာသီလဘောနာတရားတို့ကိုလည်းပဲဆင်ဆက်မပြတ်ကျောပန်းအာထုံမှုပြုနေတော့တယ်။တခါတရံဆင်မြင့်ရွာမှာပြတ်သွားလေးရှိပြီးတော့တော်တဲ့တောင်ထဲမှာတပားတည်းသွားပြီးတော့အာထုံဖြစ်ခဲ့တယ်။ဆရာတော်ဦးအစိန်နာမှာမိမိသည်ဘယ်နေဘယ်ရက်မှာတော်တော်မူမီကိုကြွတင်ပြီးတော့သိရှိခဲ့ပုံရတယ်။တော်တဲ့မှာတပားတည်းတရားကျင့်ကြံပွားများအထုံနေစဉ်အဘဘုံမင်းခေါင်ကဲ့သို့သောပုဂ္ဂိုလ်ထူးများနဲ့လည်းဆက်သွယ်တွေ့ဆုံကမိဟန်တူပါတယ်။ပကြမီပြန်တော်မူရတော့မှာဖြစ်သောဦးအစိန်နာရဲ့ရုပ်ခန္ဓာကိုကြီးကိုအဘဘုံမင်းခေါင်နဲ့ဝက်ဆက်ဆရာတော်ကြီးမြတ်ကအလိုခံခဲ့ကြတယ်လို့ယူဆခဲ့ကြတယ်။ဆရာတော်ဦးအစိန်နာကလည်းသာသနာပြုရေးဆရာကိစ္စဖြစ်လို့
มีมีเยชอขนาดกูจีบผิวแบบรูดังแกเลยที่นั่งมาเหรอเสียรหัสจีสวะนามาเจมส์ดอมูเลียเสียเสียมยากาจูปันบีโรกุตาเขจ่าเป็นแม่เลยเสียรหัสเจริญดอมูแกเลยเสียรหัสเจริญดอมูใช่มาอภัพผมไม่ขอยันนันดากาวันยาวบีโรแกเอาเนลีบีติโลเนปเจริญดอมูตาบีนันดามิชิโดเรอุวาเซนายเยชอขนาดกูจีมาอภัพผมไม่ขอยันนันดาแกเอาที่มีมีเด็กขามางอคนนั้นทรายลีโดเรมาช่วยกงพยาพูดทำไมส่วนโยตาเชียงยากาเสียรอจีเปลี่ยนเลยจะมาหลาได้รถที่มาแกจ่าเลยแต่เป็นแม่อาบ้าเอาไม่เข้าตะเกียงปีแค่เดินเอาไปมาสกายเปียสูตัวละลูกชามูฮามูชารีมูลาเสียรออุวาสินายเปียสูฮามูชามยานเนลว่ามาดูบุกว่าพยาชนะมูชินเอกราโกตรีทลากแกมีจ่าเลยชูชาสันใจลงหลาได้พิสิทธิ์คู่ไปเลยอาบ้าเอาไม่เข้ามาเชียงปีเนปมาในบ้านเสจจำยันล่าสวาเล่นในทางแกยากาปุบปากูเปลี่ยนเลยยาวชิลายามาเสียงยิ้มหวานมีด้วยกันเลยปุบปากูเล่นลาจาเลยอู้อาเสนามาเข้าปูละเข้าเดะเข้าปูดิลูอับบาพี่แกเลยชอบจีมาอู้อาเสนาชอบจีพี่ตลูเข้าเดะลูพี่บีร้อนนามาการออับบาเอาเมฆเขยนำพี่บีอู้อาเสนายนำเข้าดอกปูลูพี่โซแกเดลูตียาเลยที่น้ำมาเราอภัพโบมิ่งเข้าหาทุยาลิมาในปีเดียบจะเกิดตัวลีดอเลยดิโลพยักส่งในเชมาตะทางกุยตะเสชวินเชมาก็เชมจีเน่มุ่งยิ้มโยกาชอลีตุยามาเสวยตนาแต่ตึงกุยูปีเดียบแต่ตนาพิลล์งามยากุลส่งยาเกจาเลยอภัพเอาไม่เข้าหาตุยาเวนตุยาทรวตรองเวนตรองทรวตรองตรองเส้นพีแต่ตนาพิลล์งามยากุลส่งในปีพิโตเลยยินดีในจารุปังการอเสวยธนาแต่ตียาพิตาเสียงเนบจะมาในแกมีจาระดิโลที่มีอยู่ซาบีเมียมาที่มารูพิเนจาเซนด้วยมาเบอาบ้าผมเองเข้ามาทุชาสันเจลลาสวาตุกุพยามุดุกุพิโลแค่เลยเอเยอรีมีจีเย่เชฟยิมประมาณเล่นชอบพิจารณ์กับพิอพิชิกับพิชอบประมาณแต่ผิดอ่ะเอพิจารณ์นุยาตีเจชิตาบุพเพนิตัวเฉยมาตุโมบอกุตเนกงแต่เอพิจารณ์สองยาตีอโลเอมยามยาชินิเฉมาตเนตาโลเจเซนจินตุตบาเยเซจันซีโกติเชโกควยชอควยมยาโกควยปยาชิจิมาตอไคเนตะปิงจิมยาโกลัตตะผัดแทเนซั่นนุปยาชิฮโยมินจิมยาโกซั่นนุปิรอตะชาตะเนยามาฉะฉิเมฉินตันออซะปยาชินโนโกปิลุปิทุชาซั่นเจตอตะโกมยาปยาชินโกปิลุแคเลระตะจอมโมจิติชาโรเมลုံปิเมสั่นปิปิรอปะเลเนยาโกอาบ้าผมไม่เข้าตัวอย่างนั้นกูนายก็เลยเสียแค่ได้อาบ้าหามีมาในการถ้าไปมาตั้งที่เด็กกูสมกามยาทบทบจะตายดีมาทุนเซนกาลาบจิติชาโรสุโมโอชเลียชินิโตกาลาบเฉลียอันยูบ้าตาตัตนามันยูไม่เสียด้วยจิตแต่บีโรตัตนาพิวตระวาแกล่งงามยาโกสายันเนียมาเบตั้งที่เด็กกูมยาโกจะตายมีชิมเฉลียโดเรพ่อตรงยาเจเนตบ้างละระหองกูอยากตรงใจชิคุณเนมบัลลามาอาบ้าผมไม่เข้ามาน้องป่าจะไปชมโยตาจิคนยาพีปุบปาตัวรู้ว่าเจ้าเนี่ยจะลาแล้วอาบ้าเอาเมฆเข้ามาปุบปากูเจ้าตัวนางจงเสียเราอุกเกตราทางกงเวนบีรอดได้คนในทางแกเลยน้องไปมาอุกเกตราเจ้านี่มาชิดเลยอุนี่เองก็เปลี่ยนช่วยบีรอดในทางแกเลยอุนี่เองมาเช่นจามยศในแกบีรอดปุบปาดังก็เลยชิดเลยได้เคยเชียร์ก็เปลี่ยนช่วยในทางแกเลยเราเนี่ยลิซ่าคุณสามองลาพีจอดเชียร์นี่มาตีบอลไม่อาบจิติชาดัวข้อสองตัวแกเลยมาမြန်မာနိုင်ငံထီချိုစီပေါဘွားရောက်ခဲ့တယ်သာသနာပြုပုဂ္ဂိုလ်ဝိသုဒ္ဓအပေါင်းတို့မှာသာသနာပြက်ကွက်မဲ့ရေကိုစွရင်တော်မူကြလို့တက္ကတိ1250မှာအဘအောင်မင်းခောင်ကြီးမှုသောဝိသုဒ္ဓအဖွဲ့ကိုဖွဲ့စည်းခဲ့ကြတယ်ရှင်မထီးဆက်ရတော့ပထမပြည့်ရသည့်ဦးအောင်တောင်ကိုဦးအောင်ပြည်ဦးအောင်ချက်ကန်စင်တောင်ဆရာတော်အစရှိတဲ့ဝိသုဒ္ဓအပေါင်းတို့ပါဝင်ဖွဲ့စည်းထားခြင်းပဲတပ်ပေါင်းစုဖျားတိစိုက်ထားတဲ့မြို့ရမှာအင်းငိမ့်မယ်ဖျားလဲငငယ်ကိုတော်ပြစ်တယ်ငယ်တာငယ်ကဲဆဲမဲ့ဖျားစားတဲ့တပေါင်းစာများထွက်ပေါက်လာခဲ့ပြီးတဲ့နောက်မြမပြည်နှံစရီတော်များအမြောက်များပေါ်ထွန်းခဲ့တယ်ပြီးတော့အဘအောင်မင်းခေါင်ရဲ့ပုပ္ပါကိုဗဟုပြုပြီးမြမပြည်နှံပြားသဒ္ဒနာပြုနိုင်မဲ့ပါရမီရှင်များကိုမွေးထုတ်ပြီးသဒ္ဒနာပြုပုဂ္ဂိုလ်ကျော်များပေါပေါက်လာစေဖို့လေ့ကျင့်ပေးခဲ့တယ်အဘအောင်မင်းခေါင်မှာမြမနိုင်ငံရဲ့အနာဂတ်ရေကိုကြိုတင်ပြီးတော့သိမြင့်တော်မူလို့ပပတံကလထမှာကဘာလုံးစတီကိုတည်ပြီးတပနယာလူတို့အားကိုကွက်စေခဲ့ခြင်းဖြစ်လေတော့တယ်။စင်မြင့်ရွာမှာချဲ့ခင်ကလာကတော့မဟုတ်ပဲနဲ့
จะแลดดลาบีดอพุทโธมุมยาแลเวสาบีมยาสวดดลาบีปุรากายาปงสันสินสิริรมยัจจิโกเทนชาปทุนเลยชินิบีสิมียาอมีมาทุรุชาชามยันดุยาติกาโรเอียมากระบาลงจีปอมาตุรสินปุกโกทุปุกโกมยาดุทันในแห่งเนกระบาลงปอมายินซินในแห่งชาทุชาลงจีมยาติชินิจิงกูเบตอนนี้หลานนั้นจะตาประเดี๋ยวทับยันสิเดตบอสเอาเนตัตนารอเชิดติดตั้งขามีสิเมตันนั้นไม่มีอะไรชูซาเลยตัตนาพี่ปุกโกมยามีนลมิวเลมยามเชลเลปิโดสิงแกตัวจังไขมูชิบิจิมาตัวตาวิมยาโกท่านสาวนายามะเช่นเธอหลุยเชยยามะน้าหลุยชูตาติขายามะสุดเลยอภัยเอโอวาราสกาสุดโอกาด้วยแทนมาหัวยาวลาลุกระบาลงปอมาอภัยโบเมฆของมิสิได้เจ้าทุกุสุดใจจิมิบิโดอายังวันซานเนมิได้เอามีมายาสิมิจอมาพระราชกายาปองสิสินแต่ท่าชิมาแต่ปองสุสิรามยาจีบิมชิดเอามีมายาสิมิยอดเรืออันเดียมยาปองสุสุสิเลดิฉันในบาร์เรสุดเดแต่ตบสาวเนี่ยจะยอดทุกคนเล็บเฉลี่ยดอเรชาดรินเวตัวเสียงปกติทุกปกติมีจีใส่เปลือกตาแข็งเลยจีบินจีกูด้วยมีกายติดตามกับบุในแทนแค่ตัวเองเนี่ยก็ค่อยตะมุบจุแข็งเลยถ้าคิดนัดตาขาชอบบารมีดูกูพูดด้วยคุยยาแข็งเลยพูดด้วยคุยชาแข็งเลยชอบบารมีพูดได้ขยามาเช่นเดียวเป็นมาพอดีเป็นสมาตั้งบัตรในเด็กกันกูได้ทำจีชูบิดอทุกสิ่งกูก็แข็งเลยชอบบารมีเฉลี่ยดอเรชอบวารมาโมกุจะสิเดถูกชอบวารมาแต่ขี้หน้าตาขายชอบวารมีเป็นจุดเดอุกังตัวปอมาชิดแต่แปลไรปากะนักข่าวพิบวัดจะละตัวเยสมาแล้วพอเราปอกูได้จ่าเลยจีรูจามาแต่ขี้หน้าตาขายเสพจุดเดลุติคุยยาเลยชวนให้มาทดลองสิเดทดลองด้วยมาจับพิบจิตเชื่อสิบิดอจับพิบปอมาปอโอลิตลงสินเอาตัวยาเลยทุนยาเยสิบมาไปแน่เป็นจะเป็นสิบิปกติทุกปกติมีจีเออเมียนมาเนียตเนียพี่ติดตาชาตุเมียเลยเอเมียนเนียกูชอบเนียชาตุดูทั้งยุ่งทั้งเล่นเมียเอียมาไปเนียเป็นจีมาเข้าเมียกูคอยอยู่บิดอสามพี่ชุดตัวเล็กสิเลยเอเมียกูชอบตัวแค่ได้ขามาอพายไม่มาแค่ได้สกัดสุดกาจเนียติดตัวเว้นบิดอติดยาชิพูติดยาชิพูติการล็อกขามิเลียตาพี่ตัวเลยอพาผมมีของไม่ทักเลยสิ่งนี้อยู่พี่ทิ้งชาสวามสิทธิ์มีกะชวนแต่ยันตรายชวนลูจิกะปัญญาแค่ใจเลยอะแต่กูเอาแต่ทีพี่ลงชนะสิริดอพี่กูนอจิมาช้าๆขับไปดอไม่พอนอดด้วยแค่ใจเลยชาวเนียมยากูเข้าถึงเชลินจาระตัดสินใจเลี้ยงกูด้วยแค่เลยเชียร์แข่งอะสิ่งนี้สาวลูเดนี่พี่ตั้มไปดอสิ่งนี้ชวนลูตาตั้มไม่พิทักแก่จิมเจเดชักพูดด้วยนี่ใจอะไรเอาแต่ทีพี่ลงชนะสิริดอมยจิมาบ้าผมไม่ขังเมื่อพ่อเข่งกระยาติชิแค่เรศิริรอมยัดจีเล็บเสร็จเลยอภาพโบเมฆของสิมีอยู่ตัวจะเลี้ยงชิลล่าได้ใช่ไหมองค์ตีพี่ลงชันตาศิริรอมยัดแรงกูด้วยมาเตียปอมยาจริงจริงอัฐโอเคเลยเอามีองค์ธนาไม่ยานในยาตันยาแบบเฉลี่ยดอเลยทุสิงการละอภาพโบเมฆของต้องพิวเคเลยเช่าองค์ประกันยาโคอัตตาคุณสันเนคคนเลี้ยงชิสิมีอยู่ตาอุโมงค์ปูกับจารุติมีคุณชาเคเลยอังเตยทีพี่ลุงฉันตาสิริรามยศเสียไปแล้วหรือมาตอบีได้ยามาจังได้จิตที่ชีเดตอบีได้ยามาจังได้หุ่นจีมาจะเป่าอุยังโปรดเอาเมฆเอาแต่มาวิสุดมิวสิชาตอนนั้นได้มีพี่ทิมบอจ้าจ้าได้รู้ที่คุณยากเกเรทว่าเจ้ามาอังคองปุ้นเสียรอจีอุตอบีได้เตรียมต้องนอนมุเรียชีเดอังมีมายาตัวใส่ตัวนักสกุยันในกุลาบันเราสั่งงานเด็กชาวตาแกมีดีพิลุอังมีมายามาเทียนชาถ้ามันจะดีละเด้สินามาเอาสุจีบันสิรามยาจีที่ดอดเดลูบันในจงสงกายาเด้ตอบีได้จากมาจังได้เสียรอพยาจีอุตอบีตาใจส่วนป่าเสียรออุกอติตาใต้ที่แนมหาอังบอรีอนันดาใต้ที่เชียนที่ดอดเดลพยอุสองเด้เสียอุทิอังจอดกาอุสิอุสามจุบีดอที่ดอดสกาก็ลูกปุซอนในจ่าจิมเสด้อภาพโบไม่ขอยมวยมีสิมิ่งจอมาเอามีมายาเนียตเนียพิลิยาแต่บางส่วนเอาบางอย่างบริเวณสาวๆพูดเรียดแต่ชีเดียบีตาตนาเราพูดถอยพี่สตรีปฐมยาบริเวณทัดแต่ปฐมเรียชินิจิมเถิดโลเบพี่บาซีสินเดนเดนในองค์แม่สิมิยาลีมาหัวสารและชาวแรงยิงจูบันจิจันเดจาร์เรตัวเซนตัวมีหลังปกติทุปกติมีดูสินสมบัติชาวแรงในจาอุมาการ์ดมาไหมเอามีเอวไวมาเปลี่ยนทุลาเราสตรีดอมยาที่ดอดเต็มเวสิมาลุ่มเปลี่ยนทบอลาเรอองซีอามองเดมยา
ช่างอุศิแต่ยาดอนนักการในปีดอกันยี่ปลาเกลิดอเรนาสิมไปแค่จาเรไม่สิมยาอารมณ์กุทุจิสุติมาเรชไม่ดีเท่าเขาอบ้าอ่างไม่เขาอันดักกันยาสิมยาสุดแต่สลันลิกาโรติมาเป้ปีสองตัวแกปีพี่ปาเรสลัดติสับปีแม่สลันตลีเรกุเลไม่สิมยาสลัดสามยองอาบิจาบ้าอุลุบจอยในเป้นุสลัยปาเรช